నా పేరు మేకల రామకృష్ణయ్య. ఊరి పేరు రాజమహేంద్రవరం, తూర్పుగోదావరి జిల్లా. హృదయ భారతి ఆధ్వర్యంలో ఉగాది సందర్భంగా వీడియో భక్తి గీతాల పోటీల కొరకు నేను ఎంపిక చేసుకున్న గానామృతం శంకరాభరణం చిత్రంలోని శంకర నాద శరీరాపర అనే పాటను ఎంపిక చేసుకోవడం జరిగిందండి. శంకర నాద శరీరాపర వేద విహార జీవేశ్వర. శంకర నాద శరీరాపర వేద విహార జీవేశ్వర. శంకర ప్రాణము నీవని గానమే నీదని ప్రాణమే గానమని మౌన విచక్షణ జ్ఞాన విలక్షణ రాగమే యోగమని. ప్రాణము నీవని గానమే నీదని ప్రాణమే గానమని మౌన విచక్షణ జ్ఞాన విలక్షణ రాగమే యోగమని. నాదోపాసన చేసిన వాడను నీవాడను నేనైతే. నాదోపాసన చేసిన వాడను నీవాడను నేనైతే. ధిక్కరేంద్ర గిత హిమరగేంద్ర శిఖ ఖందర నీలఖందర శుద్రులరుగ నీ రుద్రవీణ నిర్విద్రగానమిది అవతరించరా వినితరించరా. శంకర నాద శరీరాపర వేద విహార జీవేశ్వర. శంకర మెరిసే మెరుపులు మురిసే పెదవుల చిరుసిరు నవ్వులు కాబోలు ఉరిమే ఉరుములు సరిసరి నటనల సిరిసిరి మువ్వలు కాబోలు. మెరిసే మెరుపులు మురిసే పెదవుల సిరిసిరి నవ్వులు కాబోలు ఉరిమే ఉరుములు సరిసరి నటనల సిరిసిరి మువ్వలు కాబోలు. పరవసాన శిరసు గంగా జడకు జారిన శివగంగా. పరవసాన శిరసు గంగా జడకు జారిన శివగంగా. నా గానలహరి నువ్వు మునగంగా ఆనంద వృష్టినే తడవంగా. శంకర నాద శరీరాపర వేద విహార జీవేశ్వర. శంకర శంకర శంకర. ధన్యవాదాలండి.